네, 지금 보시는 기종은 올리베티 스튜디오 44 기종입니다. 잠금 장치 설정 해제하는 방법 설명드렸는데 이 기종은 다른 기종하고 다르게 설정이 또 왼쪽으로 되어 있습니다. 다른 기종들은 대부분의 올리베티 기종들은 오른쪽에 설정이 되어 있는데 이 스튜디오 44는 그 잠금 설정이 이렇게 왼쪽에 위치해 있습니다. 이 레버가 이제 잠금 장치 설정하는 레버인데 레테라 30이나 DL이나 발렌타인이나 이런 기종들은 레버를 위로 올려서 잠금을 풀었는데 이 스튜디오 44는 반대로 되어 있습니다. 레버를 밑으로 내려야 잠금이 풀리게 되어 있습니다. 그리고 보시는 것처럼 여기는 되게 티 안 나게 아래쪽에 작은 홈이 있습니다. 여기 보이시죠? 여기 아래쪽에 작은 홈이 있고 이 홈에 이제 잠금쇠가 물리면서 캐리지가 잠금 설정이 되는 겁니다. 보시는 것처럼 레버를 위로 들어 올리면 이렇게 잠금쇠가 같이 올라오게 되어 있고, 이렇게 캐리지의 홈 부분에 이렇게 끼워지면서 잠금이 설정이 되는 겁니다. 그래서 오히려 이건 반대로 되어 있어서 조금 헷갈릴 수 있습니다. 이거는 밑으로 내려야지 잠금이 풀리고 올려서 이렇게 잠금을 설정을 하는 방식입니다.